Good morning to one and all. Myself P. Rami Krishna from Chemistry Department, CCRR College for Women, Eluru. This video is for 3rd BSc Semester 6 Chemistry Cluster Paper A3. The title of the paper is Analysis of Drugs, Foods, Dairy Products and Biochemical Analysis. This is the last video of this paper. Now today, this video topic is Estimation of Blood Enzymes. सो एस्टिमेशन ऑफ ब्लड एंजाइम्स सो ब्लड लो उन्नटुवंटि एंजाइम्स नि ई विधंगा एस्टिमेट चेस्तारो ई टॉपिक लो डिस्कस चेसुकुंदाम सो एंजाइम्स परफॉर्म ए फिजिकल फंक्शंस इन ब्लड सो एंजाइम्स ऑफ दिस टाइप आर कॉल्ड फंक्शनल प्लाज्मा एंजाइम्स इक्कड रेंडु रकाल एंजाइम्स गुरिंचि चेप्तुन्नारु ब्लड प्लाज्मा लो उन्नटुवंटि एंजाइम्स रेंडु रकालु एंटि अवि फंक्शनल प्लाज्मा एंजाइम्स इंकोटि नॉन फंक्शनल प्लाज्मा एंजाइम्स सो इप्पुडु ब्लड लो उन्नटुवंटि एंजाइम्स अनेवि फिजिकल फंक्षन्स परफॉर्म चेसिनट्लयिते आ टाइप आफ् एंजाइम्स फंक्षनल प्लाज्मा एंजाइम्स अंटाम सो वाटिकि वच्चेसि एग्जांपल्स एं चेप्तुन्नारु लिपोप्रोटीन लाइपेज सो एंजाइम्स अंटेने लास्ट लो सफिक्स एं रावाली अनंटे एज अनेदि रावाली एंजाइम्स की सो लिपोप्रोटीन लाइपेज अलागे सूडो कोलिनेस्टरेज अलागे प्रो एंजाइम्स आफ् ब्लड कोयाग्युलेशन इवन्नी कूडा एग्जांपल्स फॉर फंक्षनल प्लाज्मा एंजाइम्स अंटे वाटिकि खच्चितंगा फंक्षनल अंटेने अवि खच्चितंगा ओक फिजियोलॉजिकल फंक्षन नी पर्फॉर्म चेस्तायि अन्नमाट सो इक्कड प्रो एंजाइम्स अंटे एंटि अनंटे सो बायोलॉजिकल इनएक्टिव सब्स्टेंस अदि मेटाबोलाइज्ड इंटू एक्टिव एंजाइम किंद मेटाबोलाइज अवुतुंदि सो एक्टिव मेटाबोलाइ एंजाइम अनेदि रावडानिकि मुंदु ओक बायोलॉजिकल इनएक्टिव सब्स्टेंस अनेदि उंटुंदि दानि प्रो एंजाइम अनंटाम सो ब्लड कोयाग्युलेशन जरगालि अन्न ई प्लाज्मा एंजाइम्स अंटे फंक्षनल प्लाज्मा एंजाइम्स उंटेने जरुगुतुंदि सो ई प्लाज्मा एंजाइम्स अनेवि ब्लड लो उंटाई इन इक्विवेलेंट आर हाई कॉन्सेंट्रेशन दैन इन टिश्यूस सो टिश्यूस लो कंपेयर चेसुकुन्नट्लयिते इवि एला उंटाई ब्लड लो चाला हाई कॉन्सेंट्रेशन लो एक्कुवगा उंटाई नेक्स्ट अनदर टाइप आफ् प्लाज्मा एंजाइम्स इज नॉन फंक्शनल प्लाज्मा एंजाइम्स दानि शॉर्ट कट लो एनएफपीई अनंटाम सो नॉन फंक्शनल अंटनाम काबट्टी सो चूडंडी दे परफॉर्म नो नोन फिजिकल फंक्शन इन ब्लड सो एटुवंटि फिजियोलॉजिकल फंक्शंस नि ब्लड लो परफॉर्म चेयलेमन्नमाट सी दीज आर प्रेजेंट इन ब्लड इन नॉर्मल कॉन्सेंट्रेशन दैन इन टिश्यूस सो नॉर्मल कॉन्सेंट्रेशन लो उंटाई नॉन फंक्शनल प्लाज्मा एंजाइम्स अदे फंक्शनल प्लाज्मा एंजाइम्स अयिते हाई कॉन्सेंट्रेशन लो उंटाई सो द मेजरमेंट आफ् दीज प्रोवाइड वैल्युबल क्लिनिकल एविडेंस फॉर डायग्नोसिस एंड प्रोग्नोस्टिक पर्पस सो नॉन फंक्शनल प्लाज्मा एंजाइम्स मेजरमेंट वाल मन की क्लिनिकल एविडेंस एदैना डिजीज डायग्नोस की अलगे प्रोग्नोटिक पर्पस की सो प्रोग्नोटिक पर्पस अन इट इज द मिनिमाइज अनसर्टेनिटी इन प्रेडिक्टिंग आउटकम इन न्यू पेशेंट्स सो न्यू पेशेंट्स मन की एदैना सरे अनसर्टेनिटी अनेदी वच्चिंदी अनुकोंडि अंटे लाइक डिजीज अनेदी वच्चिंदी अनुकोंडि दानि डायग्नोस चेयडानिकि ई नॉन फंक्शनल प्लाज्मा एंजाइम्स यॉक मेजरमेंट अनेदी यूजफुल गा उंटुंदि सो एग्जांपल्स एं चेप्तुन्नारु पैंक्रियाटिक अमाइलेज लाइपेज इवन्नी कूडा नॉन फंक्शनल प्लाज्मा एंजाइम्स की एग्जांपल्स सो नेक्स्ट इप्पुडु इंदुलो कॉन्सेंट्रेशन अंड हाफ लाइफ आफ् नॉन फंक्शनल प्लाज्मा एंजाइम्स चूद्दाम सो इक्कड मन की एला चेप्तुन्नारु अंटे वीटि ओक कॉन्सेंट्रेशन ओकटि एक्स्ट्रा सेल्युलर लोकेशन गा उंडोच्चु अलागे बायोलॉजिकल हाफ लाइफ इन ब्लड ब्लड लो तीसुकुन्नट्लयिते हाफ लाइफ स्पैन अनेदि उंटुंदि अलागे सर्कुलेटरी फ्याक्टर्स सो इप्पुडु ओक्कोक्क दानि गुरिंचि चूद्दाम सो एक्स्ट्रा सेल्युलर लोकेशन अनंटे सो डिपेंडिंग अपॉन द नेचर अंड एक्सटेंट ऑफ नेक्रोसिस टिश्यू और टिश्यू ऑर्गन डैमेज एंजाइम्स प्रेजेंट इन एक्स्ट्रा सेल्युलर ऑर्गेनेल्स मे आर मे नॉट बी प्रेजेंट इन ब्लड सो दीन ओक नेचर अंड एक्सटेंट ऑफ नेक्रोसिस टिश्यूस बेस्ट नेक्रोसिस अंटे अनंटे ए टाइप ऑफ आर फॉर्म ऑफ सेल्स इंजुरी ओक फॉर्म ऑफ सेल इंजुरी विच रिजल्ट्स इन द premature death of cells in living tissues form of cell injury ane jarugutundi so manaki akada premature death of cells anevi living tissues lo jarugutayi living tissues lo death of cells ganaka jariginatlayite dani necrosis tissue ananta or organ damage nu kuda cheppukochu सो इप్పుడు ఈ ఆర్గన్ డ్యామేజ్ జరిగినప్పుడు ఎక్స్ట్రా సెల్యులర్ ఆర్గనైల్స్ లో మనకి ఎంజైమ్స్ అనేవి ప్రెజెంట్ అయి ఉంటాయి బట్ బ్లడ్ లో అనేది ప్రెజెంట్ అయి ఉండకపోవచ్చు
their presence generally suggests tissue damage. వీటి యొక్క ప్రెసెన్స్ ఇక్కడ ఈ ఎక్స్ట్రా సెల్యులర్ ఆర్గనైల్స్ లో ఉన్నాయి అని అంటే అవి ఏమి ఇండికేట్ చేస్తున్నాయి అక్కడ టిష్యూ డ్యామేజ్ అనేది జరిగిందని. సో అలాగే బయలాజికల్ హాఫ్ లైఫ్ తీసుకుందాం. సో రేట్ ఆఫ్ డిసపియరెన్స్ ఆఫ్ ఇంట్రా సెల్యులర్ ఎంజైమ్ ఫ్రమ్ బ్లడ్ డిపెండ్స్ ఆన్ ఇట్స్ సైజ్. మనకి ఇంట్రా సెల్యులర్ ఎంజైమ్స్ యొక్క డిసపియరెన్స్ అనేది సో బ్లడ్ లో కనుక తీసుకున్నట్లయితే మనకి దేని మీద డిపెండ్ అయి ఉంటుంది, దాని యొక్క సైజ్ మీద. సో ద డిపెండెన్స్ ఆన్ బ్లడ్ ఫ్యాక్టర్స్ దట్ డీస్టెబిలైజ్ ఇట్స్ యాక్టివిటీ అండ్ అదర్ అన్నోన్ ఫ్యాక్టర్స్. సో అదే బ్లడ్ మీద డిపెండ్ అవ్వాలి హాఫ్ లైఫ్ అని అంటే ఏం జరుగుతుంది, దాని యొక్క స్టెబిలిటీని దాని యొక్క యాక్టివిటీని డీస్టెబిలైజ్ చేసేస్తుంది, అలాగే సర్టెన్ అదర్ అన్నోన్ ఫ్యాక్టర్స్ కూడా ఎఫెక్ట్ చేస్తాయి. నెక్స్ట్ థర్డ్ వన్ వచ్చేసి సర్క్యులేటరీ ఫ్యాక్టర్స్ తీసుకున్నట్లయితే సో రేట్ ఆఫ్ సర్క్యులేషన్ ఆఫ్ నాన్ ఫంక్షనల్ ప్లాస్మా ఎంజైమ్స్ యాజ్ వెస్కులారిటీ ఆఫ్ ఇంజెక్టెడ్ ఏరియా అండ్ ప్రెసెన్స్ ఆఫ్ ఇన్ఫ్లమేటరీ బ్యారియర్స్ ఎక్కడెక్కడ సర్క్యులేట్ అయ్యి ఉంటాయి అని అంటే ఇంజెక్టెడ్ ఏరియాస్లోను. సో అలాగే ఇన్ఫ్లమేటరీ అంటే ఇన్ఫ్లమేషన్ అనేది ఎక్కడైతే ఏ సెల్స్లో అయితే వచ్చిందో అక్కడ ఈ నాన్ ఫంక్షనల్ ప్లాస్మా ఎంజైమ్స్ యొక్క సర్క్యులేషన్ అనేది ఉంటుంది. ఇప్పుడు ఈ డయాగ్నోస్టిక్ వాల్యూ ఆఫ్ స్పెసిఫిక్ ఎంజైమ్స్ చూద్దాం. ఎంజైమ్స్ ఇక్కడ డయాగ్నోస్టిక్ వాల్యూ. సో ఇక్కడ లైపేజ్ ఎంజైమ్ తీసుకున్నాం. సో ప్లాస్మాలో ఉన్నటువంటి లైపేజ్ లెవెల్ అనేది మేబీ లోవర్ ఇన్ లివర్ డిసీజ్. లివర్ డిసీజ్లో వచ్చినప్పుడు మనకి ఈ లైపేజ్ యొక్క లెవెల్స్ అనేవి ఎలా ఉంటాయి, చాలా తక్కువగా ఉంటాయి. అలాగే విటమిన్ ఏ డెఫిషియన్సీ ఉన్నప్పుడు కూడా లైపేజ్ యొక్క ఎనర్జీ లెవెల్స్ అనేవి తక్కువగా ఉంటాయి డయాబెటీస్ మెల్లిటస్ వచ్చినప్పుడు. సో ఇక్కడ ఇట్ మే బి ఎలివేటెడ్ ఇన్ అక్యూట్ ప్యాంక్రియాటైటిస్. సో అక్యూట్ ప్యాంక్రియాటైటిస్ అనేది ఏంటి అని అంటే సో మనకి అక్కడ ఇన్ఫ్లమేషన్ ఆఫ్ ద ప్యాంక్రియాస్ అనేది జరుగుతుంది. ప్యాంక్రియాస్ దగ్గర ఇన్ఫ్లమేషన్ అనేది వస్తుంది. సో మెయిన్ సిమ్టమ్స్ కనుక తీసుకున్నట్లయితే అక్కడ అబ్డోమెన్ పెయిన్ అనేది రావచ్చు అన్నమాట. అంటే స్టమక్ పెయిన్గా మనకి అక్కడ పెయిన్ అనేది వస్తుంది ఏ కండిషన్ వచ్చినప్పుడు, అక్యూట్ ప్యాంక్రియాటిస్ వచ్చినప్పుడు. ఆ కండిషన్లో ఇప్పుడు ఏం జరుగుతుంది, లైపేజ్ యొక్క లెవెల్స్ అనేవి ఇంక్రీజ్ అవుతూ ఉంటాయి. అలాగే ఇంకొక కండిషన్లో కూడా ఇంక్రీజ్ అవుతున్నాయి. ఏంటది, ప్యాంక్రియాటిక్ కార్సినోమా. సో కార్సినోమా అంటే క్యాన్సర్ అనమాట, క్యాన్సర్ డిసీజ్. సో ఆ క్యాన్సర్ అనేది మెయిన్గా ఎక్కడ వస్తుంది అని అంటే ప్యాంక్రియాస్ దగ్గర. ఆ ప్యాంక్రియాస్ అనేది ఆర్గాన్ ఎక్కడ ఉంటుంది, దట్ ఆర్గాన్ లయింగ్ బిహైండ్ ద లోవర్ పార్ట్ ఆఫ్ ద స్టమక్. స్టమక్కి కిందగా మనకి ప్యాంక్రియాట్ అనేది ఉంటుంది ఆర్గాన్ అనేది, దాని దగ్గర క్యాన్సర్ అనేది రావచ్చు. నెక్స్ట్ వన్ ట్రిప్సిన్ కనుక తీసుకున్నట్లయితే సో డైరెక్ట్ మెజర్మెంట్ ఆఫ్ ప్లాస్మా ట్రిప్సిన్ ఇన్ ప్యాంక్రియాటిక్ డిసీజ్ మే ఆల్సో బి మేడ్. డైరెక్ట్ మెజర్మెంట్ అనేది చేయొచ్చు ప్లాస్మా ట్రిప్సిన్ని. సో ఇట్ ఈస్ మోర్ సెన్సిటివ్ అండ్ రిలయబుల్ ఇండికేటర్ ఆఫ్ ప్యాంక్రియాటిక్ డిసీజ్. సో ప్యాంక్రియాటిక్ డిసీజెస్ని ఐడెంటిఫై చేయడానికి మనకి ఈ ట్రిప్సిన్ యొక్క మెజర్మెంట్ అనేది ప్లాస్మాలో ఇండికేట్ చేస్తూ ఉంటుంది. నెక్స్ట్ థర్డ్ వన్ ఎంజైమ్ వచ్చేసి కోలినెస్టరేజ్. సో దిస్ ఎంజైమ్ హ్యాస్ బీన్ మెజర్డ్ ఇన్ ప్లాస్మా ఇన్ ఏ నెంబర్ ఆఫ్ డిసీజ్ స్టేజ్. జనరల్లీ లో లెవెల్స్ ఆర్ ఫౌండ్ ఇన్ పేషెంట్స్ విత్ లివర్ డిసీజ్, మాల్ న్యూట్రిషన్ డిసీజ్. సో ఇక్కడ మనకి ఈ ఏ కండిషన్ వచ్చినప్పుడు ఈ కొలెస్ట్రాల్ అనేది ఉంటుంది అని అంటే లో లెవెల్స్ ఎక్కడ ఉంటాయి, లివర్ డిసీజ్లోను. అలాగే మాల్ న్యూట్రిషన్ అంటే మనకి న్యూట్రిషన్ అనేది సరిగ్గా ఉండకపోవడం, పోషకాహార లోపం అంటారు. ఆ డిసీజెస్ వచ్చినప్పుడు మనకి కొలెస్ట్రాల్స్ యొక్క లెవెల్స్ అనేవి తక్కువగా ఉంటాయి. సో ఫ్రీక్వెంట్లీ ఆస్క్డ్ క్వశ్చన్స్ ఇన్ దిస్ యూనిట్ ఆర్ ఫస్ట్ వన్ డిస్కస్ అబౌట్ క్లినికల్ అనాలిసిస్ అండ్ కంపోజిషన్ ఆఫ్ బ్లడ్ ఎస్ఐ క్వశ్చన్, చాలా చాలా ఇంపార్టెంట్ అమ్మ. నెక్స్ట్ వన్ ట్రేస్ ఎలిమెంట్స్ ఐదర్ ఎస్ఐఆర్ షార్ట్ అడగచ్చు. సో అలాగే హౌ డు యూ ఎస్టిమేట్ బ్లడ్ కొలెస్ట్రాల్ అండ్ బ్లడ్ గ్లూకోజ్ ఇన్ బ్లడ్, చాలా ఇంపార్టెంట్ ఫర్ ఎస్ఐ క్వశ్చన్. ఎస్టిమేషన్ ఆఫ్ బ్లడ్ కొలెస్ట్రాల్ అండ్ బ్లడ్ గ్లూకోజ్ అనేది ఎస్ఐ క్వశ్చన్ కింద చూసుకోండి. అలాగే ఆర్బీసీ అండ్ డబ్ల్యూబీసీ సెల్ కౌంట్ ఎస్ఐఆర్ షార్ట్ కింద రావచ్చు. సో బ్లడ్ గ్యాస్ అనలైజర్ షార్ట్ క్వశ్చన్ కింద చూసుకోండి. సో బ్లడ్ ఎంజైమ్స్ కూడా షార్ట్ క్వశ్చన్ కింద చూసుకోండి. సో రెఫరెన్స్ బుక్స్ ఆఫ్ దిస్ యూనిట్ ఆర్ కాంప్రిహెన్సివ్ మెడిసినల్ కెమిస్ట్రీ ఎడ్ కార్విన్ హ్యాంక్ వాల్యూమ్ 5 పర్గ్మాన్స్ ప్రెస్. నెక్స్ట్ వన్ వచ్చేసి జీ ఇన్స్టాగ్రామ్ ద మెథడ్స్ ఆఫ్ ఆర్గానిక్ ఎలిమెంటల్ మైక్రో అనాలిసిస్ చాప్మన్ అండ్ హాల్. సో థ్యాంక్ యూ ఆల్.